ఎన్నికలు అనేకమైన సర్వేలు, ఎన్నికల ముందు సర్వేలు, ఎన్నికలైన తర్వాత ఎగ్జిట్ పోల్స్, ముందు నుంచి కూడా భారతీయ జనతా పార్టీ ఒంటరిగా పోటీ చేసి ఢిల్లీ రాష్ట్రాన్ని కైవసం చేసుకోబోతుందని సర్వేలు అవే చెప్పినాయి, ఎగ్జిట్ పోల్స్ కూడా అవే చెప్పినాయి. ఆమ్ ఆద్మీ పార్టీ పతనం అవుతుందని అందరూ ఊహించిందే. ఆమ్ ఆద్మీ పార్టీ మొట్టమొదటిసారిగా 2013లో రంగప్రవేశం చేసింది. కొన్ని సీట్లు కైవసం చేసుకుని కాంగ్రెస్ పార్టీ మద్దతుతో పార్టీ మొట్టమొదటిసారిగా ఢిల్లీ ప్రభుత్వాన్ని ఏర్పరిచింది. తర్వాత అక్కడ కేంద్ర ప్రభుత్వం సహకరించటం లేదని చెప్పి ఆయనందరికైనా సభను రద్దు చేసి 2015లో మళ్ళీ ఎన్నికలకు వెళ్ళారు. 2015 ఎన్నికల్లో కాంగ్రెస్ పార్టీ ఢిల్లీ శాసనసభ ఎన్నికల్లో 0 కొట్టింది. భారతీయ జనతా పార్టీకి అక్కడ ఆమ్ ఆద్మీ పార్టీకి 67 సీట్లు వస్తే భారతీయ జనతా పార్టీకి 3 సీట్లు వచ్చినాయి. ఇక 5 ఏళ్ల పరిపాలన అయిన తర్వాత 2020లో మళ్ళీ ఎన్నికలు, మూడోసారి ఎన్నికలు జరిగితే అప్పుడు ఆమ్ ఆద్మీ పార్టీకి 62 సీట్లు, భారతీయ జనతా పార్టీకి 8 సీట్లు వచ్చాయి. మళ్ళీ కాంగ్రెస్ పార్టీ 0 కొట్టేసింది. 2025లో జరిగిన ఎన్నికల్లో కూడా కాంగ్రెస్ పార్టీ 0, ఆమ్ ఆద్మీ పార్టీ 22కు పరిమితమైంది. భారతీయ జనతా పార్టీ అనూహ్యంగా 48 సీట్లలో విజయం సాధించింది. ఇప్పుడు మనం గమనించవలసింది ఏంటంటే 1993లో మొట్టమొదటిసారిగా ఢిల్లీ రాష్ట్రం ఏర్పడింది. 5 ఏళ్ల పాటు భారతీయ జనతా పార్టీ పరిపాలన సాగించింది. అప్పట్లో 3 ముఖ్యమంత్రులు ఢిల్లీ పీఠాన్ని పరిపాలించారు. సాహెబ్ సింగ్ వర్మ, అలాగే మదన్ లాల్ ఖురానా, ఆఖరి ముఖ్యమంత్రిగా సుష్మా స్వరాజ్. 98లో అప్పుడు ఢిల్లీకి శాసనసభ ఎన్నికల్లో కాంగ్రెస్ పార్టీ అప్పుడు ఒక మహిళ వల్లనే, ఆమె వల్లనే గెలిచింది. పార్టీ గొప్పదనం కాదు, షీలా దీక్షిత్. ఆమె కుంభకోణాలకు వ్యతిరేకం, అవినీతికి వ్యతిరేకం, పక్షపాత ధోరణికి వ్యతిరేకం, అవసరమైతే పార్టీని కూడా ధిక్కరించే శక్తి ఉన్న మహిళ. షీలా దీక్షిత్ 15 సంవత్సరాల పాటు ఢిల్లీని పరిపాలించింది. 98లో గెలిచింది. మళ్ళీ రెండోసారి కూడా, అప్పుడు రెండోసారి వచ్చేసరికి యూపీఏ ప్రభుత్వం ఉంది. యూపీఏ ప్రభుత్వం 2004 నుంచి 2014 వరకు ఉంది. అంటే షీలా దీక్షిత్ కలిసి వచ్చిన అంశం ఏంటంటే ఆమె ముఖ్యమంత్రిగా ఉన్నప్పుడు 10 ఏళ్ల కాలం పాటు అక్కడ కాంగ్రెస్ యూపీఏ ప్రభుత్వం అధికారంలో ఉండటం వల్ల 2 ఢిల్లీ ప్రభుత్వము కేంద్ర ప్రభుత్వం ఒకే పార్టీ అవటం వల్ల అనేకమైన అభివృద్ధి కార్యక్రమాలు షీలా దీక్షిత్ వల్ల జరిగాయి. షీలా దీక్షిత్ వెళ్ళిన తర్వాత కాంగ్రెస్ పార్టీ పూర్తిగా పతనం అయిపోయింది. ఇక 2013 తర్వాత వాషౌట్. షీలా దీక్షిత్ ఉన్నప్పుడు ఆమె పట్టుదల గల మహిళ. ఆమె కామన్వెల్త్ గేమ్స్ ఏర్పాటు చేయడానికి కావాల్సిన అన్ని మౌలిక సదుపాయాలు ఏర్పాటు చేసింది. ఈ మెట్రో రైలు వ్యవస్థని ఆమె ప్రతిష్టాత్మకంగా తీసుకుని దాన్ని ఏర్పాటు చేసింది షీలా దీక్షిత్. ఆ విధంగా 98లో గద్దెనెక్కి 2003, 2008, మళ్ళీ 2013 వచ్చేసరికి కాంగ్రెస్ పార్టీ ఓడిపోయింది. ఇక తర్వాత ఈయన కేజ్రీవాల్ గద్దెనెక్కాడు. ఎంతసేపు కేంద్రాన్ని నిందించటం,
కేంద్రం నుంచి నిధులు తెచ్చి ఇప్పుడు ఆయన ఏదో బస్తీ దవాఖానా అని పెట్టాడు. ఆ బస్తీ దవాఖానాకి నిధులు ఎవరిచ్చేది? ఆయుష్మాన్ భారత్ కింద కేంద్ర ప్రభుత్వ నిధులతో బస్తీ దవాఖానా పెట్టి ఇదేదో నేను చెప్పి పెట్టానంటాడు. ఆ బస్తీ దవాఖానలో చేసే పరీక్షలు, మందులు పూర్తిగా కేంద్ర ప్రభుత్వం ఇచ్చే నిధులు. ఈయన ఆయుష్మాన్ భారత్ మేము ఇస్తాం, ప్రతి ఢిల్లీ పౌరుడికి 5 లక్షల వరకు ఉచితంగా వైద్యం చేసే అవకాశం ఇస్తానంటే దాన్ని ఇది ప్రధానమంత్రి మోదీ ప్రవేశపెట్టాడు కనుక నాకు వద్దని తిరస్కరించాడు. ఢిల్లీ ప్రజల్లో తీవ్ర వ్యతిరేకత ఉంది. ఎప్పుడూ పొద్దున్న లేచినప్పటి నుంచి ఢిల్లీ కేంద్ర ప్రభుత్వంతో ఘర్షణ వైఖరి వల్ల ఢిల్లీ ఆశించిన రీతిలో అభివృద్ధి చెందటం లేదనే భావన ఢిల్లీ పౌరులకు కలిగింది. అక్కడ ఒక సర్వే జరిగింది. నిరక్షరాస్యులు, స్కూల్ డ్రాప్అవుట్స్ వీళ్ళు కొద్ది శాతం అధికంగా కేజ్రీవాల్ ఆమ్ ఆద్మీ పార్టీకి వేశారు. విద్యాధికులు, గ్రాడ్యుయేట్లు, పోస్ట్ గ్రాడ్యుయేట్లు, వృత్తులలో ఉండే వాళ్ళందరూ కూడా అధిక శాతం భారతీయ జనతా పార్టీకి మద్దతు ఇచ్చారు. అక్కడుండే ఢిల్లీ పౌరులు, విద్యాధికులు, మేధావులు, విజ్ఞులు వాళ్ళు కేంద్ర ప్రభుత్వము యూపీఏ ఉన్నప్పుడు షీలా దీక్షిత్ ఉండటం వల్ల అభివృద్ధి జరిగింది, కేజ్రీవాల్ వచ్చాడు తిరోగమన దశలోకి వెళ్ళింది, అందువల్ల ఈ కేంద్రంలో ఏ పార్టీ అధికారులు ఉంటే ఆ పార్టీని మనం ఢిల్లీలో గెలిపిస్తే మన బతుకులు బాగుంటాయి అని చెప్పి వాళ్ళు అర్థం చేసుకుని